เกิดอีหยังขึ้นในคอนเสิร์ตวันที่ 19 ที่ผ่านมาอยู่ที่เซโน เป็นหยังน้องธิดาลาวต้องได้ฮ้องเพลงหอบฝันข้ามโขงตั้งว่าสามรอบ มันเป็นหยัง หรือว่าบ่ผ่านหรือบ่ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้ช่วงสายๆ บ่ายๆ หาก็ไปกินข้าวกินน้ำสำเร็จเสร็จสิ้น แล้วกะฮีบมาเฮ็ดคลิปทำข่าวให้บรรดา FC แฟนคลับ ที่คองคอยเบิ่งข้อมูลข่าวสารเกี่ยวกับศิลปิน ตัวน้อยกำลังโด่งกำลังดัง เอิ้นว่าเป็นศิลปินข้าวก้นบาตร หรือว่าธิดาแห่งสองฟากฝั่งแม่น้ำของ น้องธิดาลาวศรีวิไลนั่นเอง เรื่องราวมันเป็นไปเป็นมาคือแนวใด ข้อยหาก็จะได้เห็นข้อมูลข่าวสาร เพราะว่ามื้อนั้นในการไลฟ์สด เจบ่าวลาวก็ได้เบิ่งผ่านๆๆไปแล้วกะฮีบตัดต่อฮีบเอาข้อมูลมาเฮ็ดคลิปเฮ็ดข่าวให้บรรดา FC แฟนคลับ ได้รับชมได้รับฟังกัน แต่ช่วงตอนที่เขาเจ้าให้น้องธิดาลาวฮ้องเพลงหอบฝันข้ามโขงรอบที่สองรอบที่สาม เจบ่าวลาวบ่ฮู้ หาก็จะได้เห็นพ่อภูศรีวิไลได้มาโพสต์เคลื่อนไหวเมื่อประมาณ 23 ชั่วโมงที่ผ่านมานี่ และพร้อมเขียนว่าเนาะ ธิดาลาวได้ใช้เวลาบนเวทีอันทรงเกียรติแห่งนี้ เพื่อ 40 นาที แต่น้องต้องฮ้องเพลงนี้ถึงสามรอบ สามรอบ ฮ้องจบไปแล้ว มี FC แฟนคลับบ่พอใจ อยากให้น้องฮ้องตื่ม เพราะว่าหยัง เพราะคนมื้อวานนี่นะ คนที่ฮู้ข่าวๆก็จะมาหาน้องธิดาลาวตั้งแต่ตะเว็นเริ่มจะตกดินไป ช่วงโพล้เพล้ เขาเอิ้นว่าช่วงผีตากผ้าอ้อม อันส่วนหนึ่งก็มาช่วงนี้แหละ ตอนน้องธิดาลาวยังบ่ทันแสดงก็มารอท่าเกาะอยู่หน้าเวทีแล้ว กลุ่มนี้กลุ่มที่หนึ่ง บัดนี้กลุ่มที่สอง บัดเนี่ย กลุ่มที่สองนี่ได้ยินเสียงเพลง เสียงฮ้องของน้องธิดาลาวสดๆขึ้นมา จึงสวดฮู้เมื่อ อ้าว ธิดาลาวขึ้นวันที่ 19 ตั๊ว บ่แม่นวันที่ 20 หอบลูกหอบเต้า แล่นเข้ามาในสถานที่จัดงาน มาสัมผัสว่าบ่ทันช่วงที่น้องฮ้องเพลงหอบฝันข้ามโขง อันนี้คือเจบ่าวลาวคาดเดาเอาไว้เป็นแนวนี้นะ บ่ทัน ในเมื่อบ่ทันแล้วเฮ็ดแนวใด ก็มีการตะโกน มีการเรียกฮ้องอยู่ทางด้านหน้าเวที บอกว่าให้ฮ้องเพลงนี้อีกจักครั้งหนึ่ง มันจึงก่อให้เป็นการฮ้องเพลงสามครั้งของหอบฝันข้ามโขง และก็น่าจะเป็นเวทีเดียวเนาะ น่าจะเป็นเวทีเดียว ที่กล้ามอบเวทีนี่ มอบเวลาให้น้องธิดาลาวแบบเต็มพิกัด ปกตินะ ถ้าเป็นเวทีหมอร็อกหมอลำนี่นะ มันจะไปตามสเต็ป มันจะไปตามสคริปต์ เจ้าฮ้องเพลงนี้แล้วต่อเพลงนี้ ต่อเพลงนี้แล้วก็เว้าตลกแล้วก็ต่อเพลงนั้น มันบ่สามารถกลับคืนมาฮ้องเพลงเก่านี่ซ้ำๆกันเป็นสามรอบ ถ้าเจ้ามาฮ้องเป็นสามรอบ แสดงว่าสคริปต์อยู่ในวงต้องได้เปลี่ยนหมด มันยุ่งขี้ยุ่งเยี่ยวกัน 100% มันจะบ่มีวงใดเฮ็ดแน่นอน แต่วงเสียงสวรรค์ให้พื้นที่น้องธิดาลาว แสดงความสามารถ เอาไว้โปรโมตตัวเอง ฮ้องเพลงเก่าซ้ำๆ ก็บ่เป็นหยัง ให้เวลาเพิ่มขึ้นได้ อันนี้คือความฮักความแพงวงดนตรีจากฝั่งลาว ที่เอื้อเฟื้อเผื่อแผ่ให้น้องธิดาลาว กับ FC แฟนคลับได้ตามใจตนเอง รายละเอียดให้ทุกคนไปชมวินาทีนี้ก่อนจักหน่อยหนึ่ง แล้วจึงมาพ้อกันกับเจบ่าวลาวช่วงต่อไป ไปชมพร้อมกันเลย ขอเสียง FC น้องธิดาลาวดังๆเลยจ้า เอายกมือด้านหน้าเวทีนะ ฟ้อนไปนำเด้อ โยกไปนำเด้อ จีบสาวบ้านนอก ต่อเรือชีวิตออกจากนา บ่ฮู้ว่าลม มีแอบร้องไห้ เมื่อเจ้าลายดา อยใจบ่บัดนี้ ขบวนข้างหน้าสิให้มาอีกบ่น้อ หวังว่าสิได้มาอีกเด้อจ้า พอใจแล้วบ่บัดนี้ ฮะ อีพ่ออีแม่พอใจหรือยัง ยัง เพิ่นยังอยู่ดอก แต่ว่าอีต้นน้อง อีต้นน้องหนาวหลายแล้ว อีหล่าถามว่าคนขอทางใดเพิ่นว่า ฮะ ได้จบแล้ว เอามา จบก่อน ติ๊บยังบ่ให้อยู่ บ่แม่น หนูว่าคนขอทันได้ให้ติ๊บอยู่ โอ้ ทวงแล้วได้ออกกำไรได้บัดนี้ สิได้ดอกพร้อม ให้ซ่าเนาะอีหล่าเนาะ เนาะ เพิ่นสิ เห็นบ่ทุกคน ซึ่งหลังจากที่พ่อภู ศรีวิไลได้โพสต์เคลื่อนไหวแบบนี้แล้วเนาะ ธิดาลาวว่าซั่นเด้ ฮ้องแล้วฮ้องอีกว่าซั่น ก็เพื่อแฟนๆ นั่นแหล้ว ยังโชคดีที่เป็นเวทีอยู่ที่ฝั่งลาว เป็นเวทีที่ค่อนข้างว่าบ่มีสคริปต์ บ่มีกฎตายตัว เพราะว่าในค่ำคืนวันที่ 19 ที่ผ่านมานี่นี่ ศิลปินหลักก็คือน้องธิดาลาวนี่แหละเป็นศิลปินหลัก แล้วก็จะมีอีกศิลปินประมาณสามคน สองคน สามกับน้องธิดาลาว ในเมื่อมันมีศิลปินเพียงแต่สองสามคน มันก็เลยเฮ็ดให้เวลาเนาะ เวลามันมีหลายล้นหลามเต็มที่ ล้นหลามเต็มที่ ก็คิดว่าน้องธิดาลาวฮ้องเพลง 40 นาที 40 นาทีนี่พวกเจ้าว่าจักเพลง เพลงหนึ่งประมาณ 4 นาทีเอา ห้วยก็หลายเพลงเด้ เจ็ดแปดเพลงพุ้นบ่ อย่างน้อยๆ บ่ต่ำกว่าห้าเพลงหกเพลงแหละ ประมาณห้าเพลง แต่ดันมาฮ้องเพลงหอบฝันข้ามโขงสามรอบ ห้าก็เป็นหกเป็นเจ็ด รวมเป็นเจ็ดเพลง ท่านผู้ชม FC แฟนคลับ โห ถือว่าสุดยอดเนาะ เดี๋ยวไปอ่านคำคิดคำเห็น FC แฟนคลับเบิ่งดูบัดเนี่ย เขาเจ้าคิดจังใดแหน่บัดเนี่ย คนนี้บอกว่า ฟังไม่อิ่ม เพลงนี้วันละหลายรอบ หลายรอบว่าซั่นเด้ คนนี้บอกว่า ม่วนๆ เลยล่าว่าซั่น ม่วนสุดๆ ว่าซั่น มื้อคืนผมนอนตี 1 เบิ่งลูกสาวล่า พะเยาเด้อจานว่าซั่น ป๊า อยู่จังหวัดพะเยา ภาคเหนือเนาะ คันสิว่าอีสานตอนบนนี่แหละพะเยาเนาะ หรือว่าขึ้นภาคเหนือละ พะเยานี่ อีหยังวะนี่ เจ้าหมาโดโด้ของน้องอุ๋งอิ๋ง ร้องตอบเพลง ในเพลงนั้นจะดังครับ และดังจริงเหมือนเพลงหอบฝัน มาหลังฮ้าน อ้าว นั่นหมายความว่าจังใด อยู่ทางบ้านเอื้อยอุ๋งอิ๋งเคยเปิดเพลงหอบฝันข้ามโขงแม่นบ่ แล้วก็หมาโดโด้ฮ้องตาม อันนี้เคยติดตามอุ๋งอิ๋งอยู่ ตอนนั้นโดโด้ก็ฮ้องตามเพลงหอบฝันมาหลังฮ้าน ก็ดังอีหลี โอ้ มันเป็นขนาดนั้นพุ้นหวา สุดยอด สุดยอด โอ้โห หาเขาฮู้ คนนี้บอกว่า เพลงแจ้งเกิดเนาะ ฮ้องเพลงแม่ฮันนี่กะยังบ่อินส่ำเพลงนี้เลย ว่าซั่น นักดนตรีคนไทยบ่ครับ ว่าซั่น คนลาว ลูกสาวธิดา ทีหลังต้องยื่นไมค์ให้ FC ช่วยร้อง ช่วยกันร้องเพลงหอบฝันไปด้วยกันนะลูก สุดยอดมาก เห็นบ่ อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับ หลังจากได้ฮู้ข่าวๆ ว่ามื้อนั้นต้องได้ฮ้องสามรอบ FC จึงจะยอม ถ้าบ่ซั่นออกจากพื้นที่เวทีบ่ได้แน่นอน เขาจะลุมเอา เอา FC แฟนคลับ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ใผมีคำตำหนิติชมแนวใดก็ส่งข่าวมาได้ พ้อกันใหม่ในคลิปหน้า สบายดี